ăn nước bông trên bài có tại co ấy. Tôi này chi nó bỏ hẹn và lâm láng xì, ngay láng xì, dục láng xì. Xì ớt phang chẳng mong à. Ừ, trăm nữ lưu lô đắc, à nà cát mô ớt xì. Lẹ bài chơi chỉ mất đôi khám ích điểm đai chẳng hạt chẳng mày chơ. Xì lúc xì. Ôi, xì cổ khó, mình xì cổ khó. Này. Vậy. Anh miên rương ngôi trâu thủ diễn xa chẳng môi ai tập phí đã năng. Rương kia ông. Này. Anh như rõ thái miên chẳng lấy. Nghe bằng ra xây mà nét nó không kẹt dưới vậy. Ra kì. Solida. Chùm lấy thầy. Ồ. Nước xây nữa xây nhóm pro. Vì nè hí nhờ pro hôm ấy. Nà. Nó pro hôm ấy. Miên thật lấy cái ông ớt lấy thì. Chẳng. Dạ. À lời chết nè. Tách chết ní. Anh nâng hào Solida ơi bà chùa. Dạ. Hay bố ấy miên tôi đi tí trâu thơ tam anh bằng cột ra. Đã bà nế. Dạ. Trâu bị nứt. Cô rút giang chẳng ỏ. Có bẩn tay anh vừa nâu miên ca song say rương ấy chẳng phi nữa nâng ấy. Ok. Song say khăn nắc cho mũi nửa điên Solida. Ý. Thằng ai muốn. À muốn đâu. Ây kìa không ấy. Lưu kể Phra Tha. Anh cho ta đo bẩn tục bẩn bọc niên Solida. Ná. Bà bà. Gió xoa gió bẩn. Gió khắp. Bọc bẩn. Nắc mà tí hăl hăl hay. Tông côi chất lên cho nó bẩn tục niên Solida. Anh phá đây niên Solida mẹ. Ôi. Có là gió xoa gió chú thôi Solida đó. Nhóm đây sâu thì đa. Hả? Anh cho nhóm cô khỏi áo cô. Rồng ơi. Thôi ông ấy đó. Nhóm đây thôi ông ấy đây cho. Hả? Anh ấy cứ rộng bá ơi. Anh chết sọ ấy. Hả? Thôi anh đòi lấy sâu thì đa đòi lấy. Nó. Cho à hờm. Vậy. Anh mình đang thả trong xua xây cho mùi ấy thì. Rồi anh xua hình như trời. Nè. Tại anh con này trong prap anh thả. Anh mơ ca khó tâu rồi thằng ấy nữa. Sầm rắp căm mà có chẳng ốc cứ anh múc đập này anh thôn chuyện kì. Dạ. Nè. Dạ. Ngày ní bắt mình chia rồi bà anh tới thả miền. Còn tới thơ giằng mít. Còn ôi bạch ca ai sọ. Mời kì anh mắc hay lụ anh kì thôi ai sọ bà. Dạ. Anh ôi anh tám tám điện sâu đi đà. Đà bà nế. Dạ. Bà anh sầm say cốt bà rương chẳng ốc chạy trong tuần năng. À ca lại cho bưu rồi bà niềm. Tại anh mình dây thế. Ôi mưa thân này chương cưới tổng ốc nế chẳng ai gì. Cưới bằng mẹ. À hí nhảy sao bài bán á. Bà lâu chết. Tí thiết anh hạ xô lì đà mà. Đại sao cả rương chẳng á. Bẹt. Ta râm chặt kẻ nịa. Là ứng mà lừa. Bẹt. Đáp anh á. Bẹt. Cứ anh. Bẹt. Ta râm chặt kẻ mọt râm. Cứ anh. Bạc ông bạc. Khớ anh thách trọng á. Rì ca chút anh trọng chết bằng toàn. Bạc ông bạc phê. À lâu anh trôi xìm. Anh hẳn hạ xô lì đà mà. Nó. Hay là trăm tám lãn. Trăm tám lãn. Ừ trăm tám lãn. Trầm nị tử lư nhóm á. Ờ. Cầm chặt kẻ tử lư. Nâng chặt kẻ mọt râm. À hi nhì. Xô lì đà. Ơi Solida. Ông chịu đẹp sợ ông. Ông miên ca nghe cái bác khá chồng ra đây ông. Ra khát chồng miên hay nè. Ngày ní. Ông sụt cả cò. Sẽ tất khẳng nát này. Rồi bố ta chú bác cái chồng môi nè bầm ra. Hãy có cái đau khăn ông đi sai bản tích nè. Chỗ ta dọc tất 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 tất. Phải ông mà đọc mà nè con nè. Chàng khá chồng kìa tất chôn ông bị sang nè ông nè. Ông chàng ăn tay xin. Ôi ông ơi. Bà chạy mong ấy nè. Bà chạy. Bà chạy bà. À lỡ thâm chạy cây mà con cứ gầy. Bà thâm chạy cây mà không mà đâu mà nhỏ mơ. Mong. Ông ơi sâu lì đà phải mê phải bìm chương bìm xa là ông. Sao mê sâu lì đà biệt xa bài chương. Tọc bê ngay nè. Sâu lì đà ớt biệt bài chương ở lít. Phải cho ông phải. Ôi ấy bà nó tất hình chắc à. Bà. À chút. Là cút. Tí nứt à ca rạ rồi bỏ niêng. Mình mến phải nứt xóm phải đẹp nó được luôn niêng này ná. Át phải cháu à chọc hút nê. À, dì ớt phải cháu mên. À lâu à mên phải cháu đi dây. Chị ra bài ổng co, chị ra ổng co, nụm băng bạc tế. Chà nà khi bài ổng đồng cút. Mà. Chà nhóm rơi à hình ớt phải cháu chê. À lâu anh trăm chạy kè mà lư. Ổng anh mình ơi nhóm tam đàn bị chạy kè lăng tổ lư. À ca rạ phải. À ở nhà anh ấy chơi với tụm đồ mình. Mình lưu xây tại nhau tha play play thôi. Anh là ai chưa? Ai chưa lại cho xe khóc đi. Mà sao mình khóc bi ngày nè. À. Mà sao mình đỡ khuôn tờ tê ngày nè. Đỡ bóng cò cả ma thì. Ê. Ô hô. À khám ê chẳng lại chẳng phí khám ê lý ớt bà dòi mẹ. Ai chẳng phí chẳng rồi. Hả? Ừ hê hê hê. Bà bóng cò ma mẹ thơ mắt.
นัตพอจะสไนเหตุการณ์เป็นนัตบอแห่งอ่างมวยเคยอัดสไนเชื่องอ่างมวยเคยบังคอกมาแต่เป็นนั่งไงได้ได้เขาจะเรียงกายบอเนียงมันพลายอ่ะพลายไม่ใส่หนวดใส่ปลอมหนวดปลอมอันสู้ให้ตรองสู้ถามมูลละเฮ็ดอ่ะไว้มันจะโซลิดายกกับมาบังคอสองจ้องจุกมันบังกระบาดพวกเราหุ่นมาดอกราบไปอันนั้นดังอันนั้นดังไงเออจมหอจมหอตะเกียจังตังอันใหญ่นะแบบแบบมูลละเฮ็ดแต่อันอ้อยไอ้จังพินะตามดังไทยมูลละเฮ็ดแต่โซลิดาเขาจังเอาซีบานแต่ประจูเวียนเมียนแต่มวยเพลาเต้คือเนียงเวียนเมียนแต่ปูไอ้สตาบานเนี้ยเจ๊จอมเต้าเวียนดอกขมอมจังเวียนพายมาได้อาบองก็บอกสมยองโจ้เนี่ยคือแบบบังคับปวดบอกวิ่งไอ้สตาบานไหนนึกโซลิดาบองก็ขมาสมยองโจ้โซลิดาพายมาได้ไอ้จังโดนเย่เย่ไงไม่มาดับลูกเต้ยายยายมาดับลูกเตะยายยายนั่งบองกอกมาสมจงจ่อจังยายยายนั่งเพิ่มอัดไปได้จ้าเฮ้ยอมนั่งเพิ่มได้อะอาเมนจะรู้โอ้จ่าเฮ้ยก็ชวนมาเลยไอ้ก็มาโฟยายยายมาวัดเฮ้ยจ้าเอาไอ้จ้าเอาแต่บองกอมาจงจ่อให้เนี่ยเคลียนจู่เคลียนจู่ขวดเอาขวดเอามีนเก้าจังโดนเอาน้ำปลำลังกัดควายมวยโยตอดอกเมย์อัดบานดอกเมย์ขูดจังเอาจังเอาย่อมเพิ่มนะจ๊ะเอาเพิ่มเมื่อไรแม่ให้จะช่วยมือเอาอังเอาอังที่เพิ่มเมาเออตัดเอาอังเยอะปะมักแกเจ้าแต่นั่งเอาอังคือเยอะปะมักเจ้าแต่เรื่องโรคสตรีคือแบบสั่งเปียเอาอังมาบ้านเนี้ยเอาแต่อุดเอาย่อมเจ็บเอาแน่ให้ที่อังเพิ่มเมาเอ้ยเอาตอนเพิ่มเลยน่ะปนังบ้านน่ะอัดเยฉลานชมวยใหญ่เตเปไปลีอันมีแต่ปนังเตนะเตอถือกาเตมีเรื่องราวไว้จับอันห้ามบ่ติน่ะอกุนอมต้อเตสมณะก็บ้านเตถือกาก็บ้านอะเฮงอันขูดได้ยออันตำรวจสุขภาพเตอันเพิ่มมาทุกคนยังไม่ตะลอมนี่บังเฮงให้น้องบังหามกดสังเกตเมื่อมันบังเคยไอเตมีกาย่อมมีอาหามนะอ้าวเราค่อยหายหายยังไปไทยบ้านจะซอกกอนอ่ะไปเธอไอ้ได้ออกกอดเวียพักเป็นซอดังพักจังตาบ้านใช้ไปเธอตะกอนประการใหญ่โหดดังไงแบบไอ้แบบมุกไอ้กอดทำนองนั่งไงนั่งไอ้เก็บมงอลนึกเสียใจไอ้จังขบานมาเชยชวนเราดิยี่ฮีมนวดมันดังไอ้เฮาต้องไปเก็บแหม่มปุ๊บนี่ตาบ้านอย่าใช่ไหมนะแบบโซลิดังอันประเด็นจังเตะบ้านไทยเออไอ้เด็กเขาไอ้เวียพามัดไฟด้วยทาจังโอ้จออาเท่าเตรียมนะกว่าเท่าไหมโกนอากโกนโกนอากับปูเท่าแม่ก็เท่าเท่าไหมควรควรแต่น้ำโอเคจริงเอาเรียบร้อยไทยเอาให้เนอะเอาให้เอาให้อ่ะแบบแล้วอันตรายเรื่องมุจิตไอ้กงเกียกงระบายตลบโจลบิดเมียนไปหายโอ้ไปจ้ะเนี่ยเราหายตลบบอกไปหายเออสบายยายยืนป้อนแต่แองปีกมาแล้วแหละบาร์ซันเจกงเกียบีบักโซลิดาหายบีซู่อันอ้อยผู้อันบัดมดเอาจิตมันอ้อยดีเจว่าอันน่าเฮ็ดดีเจอาโคอันเจ้าโอ้ยอบัดมดเออคนน่ะลูกโปรซูโรเนี่ยรักด้วยเฮียชั้นยอมบัดมดเนี่ยเออแต่บัดมดไอ้จิตอ่านะเห็นรักกาปันอันนั่งสำเร็จไอ้จอดไอ้ต่อไปน้ำโอบายยังเธอบัดหมดเธอจะเข้าอันอ้อยไอ้บัดหมดไปก้นพ่อพระบาลอยู่สู้ไปเลยไอ้สีใบบักจีเรื่องรอแห้งบักจีเรื่องรอแห้งไอ้ลูกโปรโมทอมไอ้มันจุบเลี้ยงตั้งเลยอันจุบเลี้ยงนั่งเฮ้ยไอ้จะจมพักเยียบันเอาอยู่พักตามมอบัดหมดตาจะนั่งพักตามมอไอ้ลูกงอบอันนี้ยิ่งชมวยไอ้มันชนะไอ้ยังไงก็แกจ้องอันนั่งมองอันจ้องนี่ยิ่งท่ารอไปไหนเบี้ยสู้เปะฟอนแต่นั่งโซลิดาบัดกระลุนมันอ้อยผู้ไอ้นี่ยืดอ้อยบัดมดเธอมันปังขอปีนั้งจะให้ชาเท่าเรื่องไงอ่ะไอ้ยัยเรื่องบัดมดตกหลุดย่อมอ่ะแล้วเต่าจูลดนตรีสมัยกรมนาได้ระเบยระเบยเลี้ยงเกิดแต่ตัวจอกบ้านสำรับแต่ตัวดำนาโกนปอดหัวบ้านหมกปีเรื่องพิเชกาสบายเลยแบดไอ้อมมาไอ้แบดพามาแบดเมื่อเรามาหอมบ้านจันหมกปนเต็นจันละมองแบด